자, 여기 이제 장작 보관함이 통통 비었는데, 이제 어저께 비가 많이 와서 장작이 다 젖었어요. 뭐, 그래도 이제, 여기 또 이제 잘 또 보관해 놔야지, 갑자기 또 손님이 와서 나무를 필요로 하는데 나무가 다 젖어 있어 보세요. 그럼 어떡할까요? 할 수가 없잖아요. 네. 그래가지고 미리 좀 갖다 놓고 좀 이렇게 옮겨 놓도록 해 보겠습니다. 자, 장작은 자, 이렇게 또 한 차를 갖고 왔습니다. 자, 이걸 또 이제 이렇게 하나씩 집어넣는 겁니다. 아이고, 이걸 그때 학원 차로 해서 스타렉스에다 실었는데 제가 제정신이 아니었던 진짜 이렇게 많은 양이었는데. 자, 옮기는 거는 그냥 이게 의자에 앉아가지고 그냥 세워라 내워라 하면서 하나씩 던지는 겁니다. 네. 이렇게 던지면서 안에다가 그냥, 자, 얘 언제 가져온 거야 이거? 기억도 안 나네 진짜. 2년 전인가? 자, 시간이 정말 이게 곳곳에 제가 한 것이 언제 했는지 기억이 이제 조금씩 가물가물합니다. 네, 그 정도로 이제 뭐 시간이 조금씩 깊어지고 있다는 거죠. 농막과 함께 함께 늙어가는 것 같아요, 농막과. 네. 어쨌든 이제 여러분들이 제가 막 이렇게 하는 걸 보면은 야, 일이 너무 많다 이렇게 생각할 수 있는데 초기에는 이렇게 일이 좀 많을 수가 있어요. 근데 이거를 일이라고 하면 재미가 없고 이건 진짜 하나하나가 다 놀이에요, 놀이. 재밌어요, 재밌어. 네? 이런 일을 어디서 해보겠어요. 그리고 내 일이라고 생각하면 더 재밌죠. 그래서 어쨌든 즐기시라. 그래서 이렇게 장작이 또 쌓여가는 이 기쁨. 또 이렇게 장작이 있어야 또 이제 안정적으로 화목난을 지필 때도 이렇게 좋잖아요, 마음이. 제가 보기에는 지금 이 양은 올해 안에 다 못 됩니다. 이거 엄청나게 오래 될 것 같아요. 자, 어쨌든 계속해서 진행해 보겠습니다. 자, 이만큼 지금 치웠습니다. 야, 보니까 쥐들이 옛날에 여기를 좀 보금자리를 삼았던 것 같아요. 하여간 쥐들은 은신처 이런 데를 되게 좋아해요. 이렇게 어쨌든 외부로부터 침입을 자기들도 보호를 해야 되니까. 근데 이제 뭐 먹을 게 없으니까 쥐들이 진짜 싹 사라진 것 같아요. 뭐 먹을 게 있어요, 여기 살지. 네. 어쨌든 2년 만에 거의 이 장작을 자리를 다 치우고 이제 여기가 새로운 땅 6평 정도의 그 농막 공간 사이즈 하나가 들어갈 정도로 나오는데, 네. 빨리 이제 형태를 여기를 만들고, 네. 제2의 또 장소로 또 잘 준비를 해야 될 것 같습니다. 자, 뭐 그냥 저한테는 뭐 일이 따로 없어요. 노래하는 게 일이고 이런 일을 하는 게 일입니다. 운동이고. 네. 자, 이제 또 다시 한번 또 이렇게 하나씩 이게 옮겨 보겠습니다. 이게 곰팡이인지 뭔지 아주 어쨌든 이게 보세요. 무슨 그림을 그려. 이게 나무 같지 않나요? 이게 뭐 예술 작품 같지 않나요? 나무가 이게 닭털인가 이거? 닭털이 아닌데 이거 곰팡이. 근데 곰팡이가 이렇게 그림처럼, 야, 요거를 작은 도화지라고 하면은 멋진 진짜 이렇게 자연의 예술 작품이 이렇게 자연스럽게 태어난 것 같아요. 와, 나무 같지 않나요? 나무. 네, 멋있어요. 그림을 그리라고 해도 진짜 이렇게 못 그릴 텐데. 자, 이런 현상도 이렇게 보게 됩니다. 자, 어쨌든 이렇게 나머지 장작들 이제 보니까 한 두세 번만 채우고, 저기 있는 거 다 채우면 뭐 꽉 찰 것 같아요. 네, 마저 작업을 해 보겠습니다. 자, 장작 보관함에 장작 옮기기, 이것도 일종의 월동 대비죠. 네. 자, 자, 이렇게 다 옮겼습니다. 장작 1시간 정도 걸린 것 같은데, 이야, 뭐 조금만 할까 하다가 일이 이게 다 돼버렸네요. 자, 우선 이렇게 장작을 뺀 자리입니다. 깨끗하죠. 자, 요거는 이제 바깥에 외부 화덕, 그래서 이제
그 때울 때 쓰려고 이렇게 이쪽으로 빼놨고, 이게 공투가 생겼죠. 네, 깨끗하게 더 박박 긁어가지고 밭을 좀 모양을 좀 만든 다음에 이제 본격적으로 나무를 심을 또 이제 구상을 또 해봐야 될 것 같습니다. 자, 이렇게 뭐 해야 될 일이 있으면은 제가 보기에는 빨리 하는 게 좋아요. 고민이 많이 생길수록 그만큼 네, 좋지 않은 것 같습니다. 자, 이제 뭐 남은 거는 이제 요거만 옮기는 거, 그 다음에 요거 나중에 거름장은 추후에 조금씩 이렇게 분해해 가지고 네, 정리를 하겠습니다. 자, 오늘 이렇게 장작 옮기는 것까지 이렇게 해봤는데 매일매일 이렇게 이벤트예요. 이게 하루도 봄, 여름, 가을, 겨울 이 영상으로 제가 하루하루를 다 담잖아요. 지금 사실 여러분들이 보라는 것도 있겠지만 저 자신으로서는 제 인생 기록이라고 생각하고 이렇게 정말 텃밭이 변해가는 장면을 다 찍는 겁니다. 네, 유튜브가 좋은 게 또 이렇게 아무리 많은 양을 올려도 다 이게 올릴 수 있다라는 그 장점이 또 있잖아요. 네, 놀면서 유튜브 하는 사람입니다, 저는. 자, 이제 이렇게 마지막으로 요것만 딱 치우고 저는 오늘 일을 마무리하도록 하겠습니다. 자, 시청해 주셔서 감사합니다. 자, 여기 이제 장작 보관함이 텅텅 비었는데 이제 어저께 비가 많이 와서 장작이 다 젖었어요. 뭐 그래도 이제 여기 또 이제 잘 또 보관해 놔야지 갑자기 또 손님이 와서 나무를 필요로 하는데 나무가 다 젖어 있어 보세요. 그럼 어떡할까요? 할 수가 없잖아요. 네. 그래가지고 미리 좀 갖다 놓고 좀 이렇게 옮겨 놓도록 해 보겠습니다. 자, 장작은 자, 이렇게 또 한 차를 갖고 왔습니다. 자, 이걸 또 이제 이렇게 하나씩 집어넣는 겁니다. 아이고, 이걸 그때 학원 차로 해서 스타렉스에다 실었는데 제가 제정신이 아니었던 진짜 이렇게 많은 양이었는데 자, 옮기는 거는 그냥 이렇게 의자에 앉아가지고 그냥 세워라 내워라 하면서 하나씩 던지는 겁니다. 네. 이렇게 던지면서 안에다가 그냥 자, 얘 언제 가져온 거야 이거? 기억도 안 나네 진짜. 2년 전인가? 자, 시간이 정말 이게 곳곳에 제가 한 것이 언제 했는지 기억이 이제 조금씩 가물가물합니다. 네, 그 정도로 이제 뭐 시간이 조금씩 깊어지고 있다는 거죠. 농막과 함께 늙어가는 것 같아요. 농막과. 네. 어쨌든 이제 여러분들이 제가 막 이렇게 하는 걸 보면은 야, 일이 너무 많다 이렇게 생각할 수도 있는데 초기에는 이렇게 일이 좀 많을 수가 있어요. 근데 이거를 일이라고 하면 재미가 없고 이건 진짜 하나하나가 다 놀이에요. 놀이. 재밌어요. 재밌어. 네? 이런 일을 어디서 해보겠어요. 그리고 내 일이라고 생각하면 더 재밌죠. 그래서 어쨌든 즐기시라. 그래서 이렇게 장작이 또 쌓여가는 이 기쁨. 또 이렇게 장작이 있어야 또 이제 안정적으로 화목난을 지필 때도 이렇게 좋잖아요. 마음이. 제가 보기에는 지금 이 양은 올해 안에 다 못 됩니다. 이거 엄청나게 오래 될 것 같아요. 자, 어쨌든 계속해서 진행해 보겠습니다. 자, 이만큼 지금 치웠습니다. 아, 보니까 쥐들이 옛날에 여기를 좀 보금자리를 삼았던 것 같아요. 하여간 쥐들은 은신처 이런 데를 되게 좋아해요. 이렇게 어쨌든 외부로부터 침입을 자기들도 보호를 해야 되니까. 근데 이제 뭐 먹을 게 없으니까 쥐들이 진짜 싹 사라진 것 같아요. 뭐 먹을 게 있어요. 여기 살지. 네. 어쨌든 2년 만에 거의 이 장작을 자리를 다 치우고 이제 여기가 새로운 땅 6평 정도의 그 농막 공간 사이즈 하나가 들어갈 정도로 나오는데 네. 빨리 이제 형태를 여기를 만들고 네. 제2의 또 장소로 또 잘 준비를 해야 될 것 같습니다. 자, 뭐 그냥 저한테는 뭐 일이 따로 없어요. 노래하는 게 일이고 이런 일을 하는 게 일입니다. 운동이고. 네.
자, 이제 또 다시 한번 또 이렇게 하나씩 이게 옮겨 보겠습니다. 이게 곰팡이인지 뭔지 아주 어쩔 때는 이게 보세요. 무슨 그림을 그려, 이게 나무 같지 않나요? 이게 무슨 예술 작품 같지 않나요? 나무가, 이게 닭털인가 이거? 닭털이 아닌데 이거 곰팡이. 근데 곰팡이가 이렇게 그림처럼, 야, 요거를 작은 도화지라고 하면은 멋진 진짜 이렇게 자연의 예술 작품이 이렇게 자연스럽게 태어난 것 같아요. 와, 나무 같지 않나요? 나무. 네, 멋있어요. 그림을 그리라고 해도 진짜 이렇게 못 그릴 텐데. 자, 이런 현상도 이렇게 보게 됩니다. 자, 어쨌든 이렇게 나머지 장작들 이제 보니까 한 두세 번만 채워, 저기 있는 거 다 채우면 뭐 꽉 찰 것 같아요. 네, 마저 작업을 해 보겠습니다. 자, 장작 보관함에 장작 옮기기, 이것도 일종의 월동 대비죠. 네. 자, 자, 이렇게 다 옮겼습니다. 장작 1시간 정도 걸린 것 같은데, 이야, 뭐 조금만 할까 하다가 일이 이게 다 돼버렸네요. 자, 우선 이렇게 장작을 뺀 자리입니다. 깨끗하죠. 자, 요거는 이제 바깥에 외부 화덕, 그래서 이제 그 때울 때 쓰려고 이렇게 이쪽으로 빼놨고, 이게 공투가 생겼죠. 네, 깨끗하게 더 박박 긁어 가지고 밭을 좀 모양을 좀 만든 다음에 이제 본격적으로 나무를 심을 또 이제 구상을 또 해봐야 될 것 같습니다. 자, 이렇게 뭐 해야 될 일이 있으면은 제가 보기에는 빨리 하는 게 좋아요. 고민이 많이 생길수록 그만큼 네, 좋지 않은 것 같습니다. 자, 이제 뭐 남은 거는 이제 요거만 옮기는 거, 그 다음에 요거 나중에 거름장은 추후에 조금씩 이렇게 분해해 가지고 네, 정리를 하겠습니다. 자, 오늘 이렇게 장작 옮기는 것까지 이렇게 해봤는데 매일매일 이렇게 이벤트예요. 이게 하루도 봄, 여름, 가을, 겨울 이 영상으로 제가 하루하루를 다 담잖아요. 지금 사실 여러분들이 보라는 것도 있겠지만 저 자신으로서는 제 인생 기록이라고 생각하고 이렇게 정말 텃밭이 변해가는 장면을 다 찍는 겁니다. 네, 유튜브가 좋은 게 또 이렇게 아무리 많은 양을 올려도 다 이게 올릴 수 있다라는 그 장점이 또 있잖아요. 네, 놀면서 유튜브 하는 사람입니다, 저는. 자, 이제 이렇게 마지막으로 요것만 딱 치우고 저는 오늘 일을 마무리하도록 하겠습니다. 자, 시청해 주셔서 감사합니다.